วันกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขอเจริญสุข ป้อแม่ปี้น้องศรัทธาญาติโยม ท่านผู้ฟัง อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้าทุกท่านทุกคน วันนี้รายก๋านธรรมะก่อนนอน ณ ตางสถานีวิทยุศูนย์ก๋านเผยแผ่ธรรมจริยธรรม คลื่น 104.50 ทำก๋านออกอากาศ ณ ตี้วัดฝายหิน อำเภอเมือง จังหวัดเชียงใหม่ ทุกวันอังคารญาติโยม ตั้งแต่เวลาบ่าเดี่ยวนี้เป๋นต้นไป อาตมาภาพตุ๊เจ้าวัดหนองตองอ่างดง จังหวัดเชียงใหม่ ก็ได้มาปบมาปะกับญาติกับโยม ต๋อนดึกดื่น เป๋นประจ๋ำทุกวันอังคารดังตี้กล่าว ต้องขอขอบใจ๋ ต่อพระเจ้าหน้าตี้และโยมเจ้าหน้าตี้ทุกคน ตี้ต้องมาเขตาหลับขับตานอน อำนวยความสะดวก ได้เปิดเทปเสียงแห่งธรรมะ เอื้อแก่ญาติแก่โยมตี้อยู่ตางบ้านตางจองได้ฮับฟังกั๋น และต้องขอขอบใจ๋นักๆ หลายๆ เน่อ กับป้อออกแม่ออก ตี้ติดต๋ามฟังรายก๋านธรรมะก่อนนอนโดยดีตลอดมา หน้านี้ญาติโยม ตะวันลับดอยเวย แล้วก็ก๋างคืนยาว ก๋างวันก็จะสั้น เมื่อคราวตี้ผ่านมานี้ก๋างคืนสั้น ก๋างวันยาว เดี๋ยวนี้ญาติโยม 7 โมงนั้นมืดละ 6 โมง 40 50 มืดละ เดือนสองเดือนก่อน 7 โมงเกิ่ง บางเตื้อ 7 โมงป๋ายน้อยยังหันแสงตะวันอยู่ แล้วก็ตี 5 นี่เป่งลึกเป่งลึงเนาะ ต่อไปนี่ใก้หนาวไป หนาวไปก็ก๋างคืนยาว ก๋างวันก็จะสั้น ก็ทำหื้อญาติโยมตังหลายนั้นใค่หลับใค่นอนกั๋นเจ๊า แต่ถ้าถามว่าเวลามีอยู่เต้าเดิมก็เต้าเดิม เต้าเดิม อย่างใดก็ต๋ามต้องขอขอบใจ๋ต่อญาติต่อโยม ตี้ติดต๋ามฟังรายก๋านนี้ ประก๋านสำคัญในเมืองเชียงใหม่ แถวแม่ริม ดอยสะเก็ด แม่ออน สันก๋ำแปง สารภี แถวหางดงเป๋นบางตี้ ส่วนมากก็โซนตางเหนือ เพราะว่าคลื่น 104 นี่มันไปขี่กั๋น อย่างใดก็ต๋ามก็ต้องขออนุโมทนาขอบใจ๋ ในน้ำจิตน้ำใจ๋ของญาติของโยมเป๋นอย่างมาก และต้องขออภัยตี้จามๆ ไอๆ ไปนั้นนะ มันเป๋นปกติของตุ๊เจ้า แต่ว่ามันก็ผิดปกติของญาติของโยม โยมอาจจะถามว่าหลวงป้อก็ยังบ่ฉันยา ยังบ่ฉีดยาเหีย โอ้ ขอบใจ๋ ฉันยา ฉีดยา ถามว่าดูแลสุขภาพก็ดูแล เฮาทุกคนเนี่ยโยม มันก็ฮักตั๋วเอง กั๋วเจ็บ กั๋วต๋ายเหมือนกั๋นหมด บางคนบอกว่าบ่ต๋า บ่กั๋วต๋ายนั่นน่ะ ว่าบ่ได้ก้า ตุ๊เจ้าหนองตองนี่กั๋วต๋ายก็กั๋ว กั๋วเจ็บก็กั๋ว ก็เจ็บลูก มันบ่สบายอะ จะเยียะหยัง จะไปไหน จะเตสน์ ทำก๋านทำงาน มานั่งอู้นั่งจ๋าธรรมะญาติโยมฟัง ถ้ามันเจ็บเนี่ย ลุกบ่ได้ อู้บ่ได้ มันก็ต้องกั๋วกั๋นอย่างอั้น ไปไหนบ่ได้ก็น่ากั๋ว หายใจ๋เขมียวเขมียว ก็จะต๋ายฮะ บ่ได้ทำงานละก็น่ากั๋ว แต่จะกลัวขนาดไหน ทุกอย่างนั้น บ่สามารถจะกีดกั้นมันได้ บ่สามารถยับยั้งมันได้ เพราะมันเป๋นนิจจัง เป๋นของเตี้ยงแต๊แน่นอน แต่ไม่เที่ยงแท้แน่นอน เป๋นอนิจจัง มันย่อมจะเกิดขึ้นได้ทุกโอกาสทุกเวลา ฉะนั้นศรัทธาสาธุชนตี้ตุ๊เจ้า จามฟุดฟิดฟอไฟ ไอไออยู่อยู่ไอไปนั้น ก็บ่ต้องกึ๊ดนักเน่อ และปี๋นี้ตุ๊เจ้าอายุก็เข้ามาละ 75 ได้หลายวันละ วันจั๋นทร์เนาะ แต่ว่าแล้ววันนี้วันอังคาร 75 ย่างเข้ามาได้วันกว่าละ ได้ 1 วันกับ 10 ชั่วโมงกว่าเล็กน้อย เพราะตุ๊เจ้าตกฟากยามก่อนเตี้ยงของวันตี้ 7 กันยา 2489 ฉะนั้นเวลาตี้ญาติโยมฟังตุ๊เจ้าอู้จ๋ารายก๋านธรรมะก่อนนอน หนองตองย่างเข้า 75 ได้อยู่ 10 ชั่วโมงกว่า สาธุชนญาติโยม ก็บ่อยากหื้อมันเถิง 75 นะ แต่มันก็มาเถิงจ๋นได้ และอันตี้ล่วงไปผ่านไปก็เอาคืนบ่ได้แหมเมาะ ผ่านไปล่วงไป มันเหมือนเทศกาลเข้าพรรษาเนี่ยเนาะ บ่าสักกี่ศีลหรือญาติโยมขึ้นโบสถ์แหมสองเตื้อน่ะ ก็จะออกพรรษาละเอีย จะได้ปวารณาออกพรรษาละเอีย เนี่ย โยม วันเวลานั่นน่ะ มันบ่คอยท่าใผ ป่อยมันผ่านไปก็น่าเสียดายเน่อ เสียดาย อาตมาภาพก็มาทบทวนในชีวิต 74 ตี้ผ่านมา ก็ดีใจ๋นักๆ แต๊ๆ ก็คือก๋านเผยแผ่ธรรมเนี่ย ได้นำธรรมะมาออกรายก๋านวิทยุหื้อญาติโยมฟัง ได้รับนิมนต์จากครูบาอาจ๋ารย์พระสงฆ์องค์เจ้าไปเตสน์ไปบรรยายธรรมะ รายก๋านธรรมะสัญจรพ่อง เผยแผ่พ่อง งานฉลองนั้นฉลองนี้ จะว่าเปิดโครงก๋านปิดโครงก๋านก้าเอีย มันก็บ่ใจ้กับตุ๊เจ้าฟัง มีศรัทธาญาติโยมเป๋นส่วนมาก ดีใจ๋ตี้ได้รับนิมนต์จากญาติจากโยมไปเตสน์งานศพงานซาก งานทำบุญอายุ กะตานหาคนต๋ายก้า ขึ้นบ้านใหม่ก้า แต่งงานนี่มันก็มีเว้ย แต่งงานนี่มันก็มี มันมีน้อย ตี้งานแต่งงานนิมนต์ตุ๊เจ้าไปนั่นน่ะ มีน้อย แต่ก็ได้รับนิมนต์ไปอยู่ เนี่ย มีสิ่งตี้ภูมิใจ๋ และดีใจ๋ตี้ทบทวนดูก็ได้พัฒนาวัด ได้สร้างสถานตี้ศึกษาธรรมปฏิบัติธรรม ได้สงเคราะห์จ้วยเหลือนักเรียนโรงเรียน มอบทุนก๋านศึกษาหื้อแก่พระสงฆ์องค์เณรและเด็กนักเรียน สงเคราะห์ไฟไหม้น้ำท่วมนะ ได้หื้อทุน ได้ทำงานหื้อแก่พุทธศาสนา แก่สังคม แก่ประชาชนปี้น้องจาวบ้าน มันเป๋นสิ่งตี้ภูมิใจ๋ แล้วมานึกเถิงชีวิตของตั๋วเอง 74 ตี้ผ่านไปนะ เถิงความชั่ว ความบ่ดี ถามว่ามีก่อ มีก่า มันบ่ว่าใผอะ ญาติโยม สี่เท้ายังรู้พลาด นักปราชญ์ยังรู้เผลอ ปี้น้องญาติโยม สิ่งตี้มันผิดศีลผิดธรรม ล่วงล้ำไปมีก่อ มี แต่มันบ่หนัก แล้วเฮาบ่ปล่อยหื้อมันหนัก เฮาก็แก้ไขเหีย เพราะสิ่งตี้มันผิดเป๋นบาปเป๋นกรรมนักๆ บ่เกยทำ ผิดวินัยผิดศีลธรรมอย่างหนักบ่เกยทำ มันก็เล็กๆ น้อยๆ เฮาก็สามารถตี้ปรับปรุงและแก้ไข เหมือนครูบาอาจ๋ารย์หลายต้านหลายองค์ เหมือนญาติโยมหลายคนตี้ฟังเนี่ย ก็ลองสำรวจดูเดือนเนี้ย เฮาพลาดท่าตางบ่ดีมีหยังพ่อง โอ้ มันบ่หนักหนาปะป้าน เฮาก็แก้ไขอะ แต่ถ้าปล่อยไว้ก็เหมือนขี้เปอะป้อหางหมู เมินเข้า เมินเข้า มันจะยกหางมันบ่ขึ้น เพราะขี้เปอะมันนัก ดินมันนัก ฉะนั้นเมื่อเฮามีสติคิดแล้วทบทวนแล้วว่า สิ่งไม่ดีมันมีกับทุกคน ต้องโละทิ้งห่างไก๋ สิ่งใดดีๆ สร้างเพิ่มเติมในสิ่งเหล่านั้น เนี่ย 74 ปี๋ก็มาทบทวนดู วันเวลานั้นมันก็ผ่านไป ยังไอเนี่ยกะ กันเดี๋ยวมันก็หายอะ 75 เข้ามาก็วางแผนชีวิต อันใดดีตี้ 74 ทำก็ทำต่อ อันใดยังบ่ได้สร้างเตื้อตี้เป๋นคุณงามความดีก็จะสร้าง ป้อออกแม่ออกก็เช่นเดียวกั๋น ต้องสร้างสิ่งตี้ดีๆ ขึ้น ฮักษาสิ่งตี้ดีๆ ตี้มันเป๋นบุญเป๋นกุศลไว้ อย่าหื้อวันเวลาผ่านไปในตางตี้บ่ดี ในเทศกาลพรรษาเนี่ย ญาติโยม 3 เดือนตี้จะครบบ่สักกี่วันข้างหน้านั่นน่ะ โยมลองนึกดูดีๆ ว่าพรรษานี้โยมไปฟังเตสน์กี่เตื้อ ได้ทำบุญตักบาตรกี่ครั้ง ได้เข้าสู่ข่วงแก้วตังสาม ไปวัดไปวากี่เตื้อ ไปกิ๋นไปตานตี้หั้นตี้นี่ เสียสละวัตถุปัจจัยเงินทอง เอาชนะความตระหนี่ของตั๋วเองกี่ครั้ง 1 เดือนตี้ผ่านมาโยมได้ฮักษาศีลห้าข้อนั้น มันผิดข้อไหนพ่อง หรือว่าบริสุทธิ์ตึงห้าข้อ สำรวจดูนะ สำรวจดู เมื่อสำรวจวิเคราะห์ออกมาแล้วว่า โอ้ ความดีมีนักกว่าความชั่วร้ายตี้เป๋นบาปเป๋นกรรม ก็พยายามล้างมันจ๋นหมดความชั่ว ญาติโยมเหมือนว่าบางท่านบางคนเนี่ย พรรษานึ่ง 13 ศีล โยมไปได้ศีลเดียว คือศีลเข้ากับศีลออก รวมแล้วเป๋นสอง ข้าน้อยไปก็หา โยมก็ต้องกึ๊ดแล้วนะ ก็บ่ต้องไปกำหนดว่าต้องเป๋นก๋างพรรษา ยามแล้งโยมมีโอกาสเวลาก็ไป เดือนเกี๋ยงเหนือแรม 8 ค่ำ เดือนเกี๋ยงดับ เดือนยี่ออก 8 ค่ำ เดือนยี่เป็ง เดือนยี่แอม 8 ค่ำ เดือนยี่ดับ เดือนสามออก 8 ค่ำ ไปตลอดเอ๊ะ ว่างเวลาใดไปเวลานั้น ต้องเอาชนะสิ่งตี้เฮากึ๊ดแล้วว่าเฮาพลาดนั่นน่ะ หื้อได้ อาตมาว่ามันบ่เหลือบ่ากว่าแฮง เหมือนญาติเหมือนโยมตี้ฟังรายก๋านธรรมะก่อนนอนหลายท่านหลายคน ติดต๋ามฟังรายก๋านธรรมะ บางคนไปเถิงวัดบอกว่า หลวงปู่ ผมฟังเมื่อคืนวันอังคารนะ เป๋นประจ๋ำเน่อ แต่บางอังคารบ่ได้อยู่บ้าน ไปทำธุระต่างจังหวัด บางครั้งก็เพลียลำไปก็เลยหลับไปเหีย ตื่นมาหลวงปู่บ่จบละ ใจ๋จดจ่อแล้วเนี่ยนะ ใจ๋จดจ่อแล้ว ก็เป๋นบุญละ ไม่ได้ฟังก็เหมือนฮับแล้ว เพราะโยมบ่ได้ปฏิเสธ แต่เหตุนั้นน่ะมันเกิดขึ้นโดยเฮาบ่ฮู้ล่วงหน้า บางคนก็มาอู้จ๋าฟังว่าฟังหลวงปู่ตลอดเน่อ มีเป๋นบางคืนบ่ได้ฟัง ไม่เป๋นไรอะ เพราะทุกคนต้องมีเหตุและมีผล ถ้าอย่างตี้เปิ้นจวนก็ตึงฟัง บ่ฟังบ่ปอยังเดือด ฟังอย่างธรรมะธัมโม นอนหลับน่ะก็สบายดี ปอดึกปอดื่นเยียะก๋านอิดอิ่มต๋าย มาฟังธรรมะจากตุ๊เจ้าแถม โอ้ ข้าบ่ฟัง อันนี้ก็ไปแหมอย่างนึ่ง ถ้าเปิ้นบอกว่าข้าบ่ฟังนะ ก็เฮาบ่ต้องไปฆ่าเปิ้นน่ะเน่อ ห่างไก๋ๆ เออ ยินดีเน่อ ถ้ามีโอกาสก็ก้อยฟังเน่อ เออ มันจะตอบมาอย่างเอี้ยลอ ญาติโยมก็บ่ต้องเสียอกเสียใจ๋ใดๆ ทั้งสิ้น บ่ต้องเสียใจ๋ มันมีญาติโยมไปวัดไปกิ๋นไปตานเป๋นแฟนรายก๋านธรรมะ โอ้ ครูบา เข้าพรรษาเนี่ย อี่แม่ก็ได้ไปวัดไอ้สองสามศีล หัวเข่าก็บ่ค่อยดี แข้งขาก็บ่ค่อยดี นั่งกับปื้นก็บ่ได้ นั่งเก้าอี้เมินก็เจ็บแอว โอ้ แม่ออกสองสามศีลก็ดีเสี้ยงอย่างอะ ใก้จะออกสองสามศีล แม่ก็ต้องเอาชนะหื้อได้สักศีลนึ่ง ศีลหน้านี่ก็จะไปแล้วลูกครูบา เออ ขอบคุณ ขอบคุณ เถิงแม่บ่ได้ไป แต่แม่มีจิตใจ๋จดจ่ออยู่ตี้วัด เรื่องหื้อตาน เรื่องฮักษาศีล เรื่องฟังเตสน์ฟังธรรม แม่ฟังเฮาเตสน์กี่โมงน่ะ แม่อยู่ในเมืองเจียงใหม่เหรอ แม่ก็ฟังครูบาเนี่ยเมื่อคืนน่ะ วันอังคารน่ะ ก่อนนอน ก่อนนอนน่ะ โอ้ ขอบใจ๋นักๆ โยมแม่ เนี่ย คนเฒ่าอายุปอ 80 ป๋ายยังฟังตุ๊อยู่ว่ะ เปิ้นบอกว่าฟังธรรมะแล้วทำจิตใจ๋สบาย นอนหลับสบาย แต่เตื้อฟังไปฟังมาหลับปุ๋ยไปเลย มันก็ดีนะญาติโยม ดี เนี่ย ป้อออกแม่ออก เหลืออีกบ่สักกี่ศีลละ ก็จะออกพรรษา ถ้าโยมบ่มีโอกาสเวลาก็บ่ได้นับมันอะ ออกพรรษาแล้วมันต้องมีโล วันศีลวันธรรม มีตลอดปี๋อะนะ เอาชนะหื้อได้นะโยมเน่อ แต่ถ้ามีเหตุโดยจ๋ำเป๋น เฮาก็บ่เป๋นหยัง เพราะใจ๋เฮาเถิงอยู่แล้ว ใจ๋เถิงอยู่แล้วญาติโยม อย่างใดก็ต๋าม ก๋านจ๋ำพรรษาของตุ๊เจ้า เปิ้นอธิษฐาน เมื่อวันออกพรรษา เปิ้นก็จะได้ปวารณากั๋นนะ ปวารณากั๋น ในก๋านออกพรรษา ในพรรษา 3 เดือนนะญาติโยม ตุ๊เจ้าเปิ้นก็อยู่จ๋ำพรรษา โดยตี้เรียกว่าจะไปตี้ไหนก็เมื่อมีกิจจ๋ำเป๋นจะต้องไปนะ ดังตี้เมื่อเข้าพรรษาอาตมาภาพ ก็มาอู้มาจ๋าหื้อญาติหื้อโยมได้ฟังกั๋น แก่กิจตี้จ๋ำเป๋น ตุ๊เจ้าเปิ้นทำกั๋นมาตลอด บ่ว่าหนองต๊องว่าวัดใดก็ต๋าม เปิ้นก็จะมีก๋านทำวัตรสวดมนต์ ทำวัตรเจ๊า ทำวัตรเย็นกั๋นเนาะ แต่ก๋านทำวัตรนั้นน่ะ ป้อออกแม่ออก อย่างวัดหนองต๊องก็มีระฆังละ ไว้ตี๋เก๊ง เก๊ง เนี่ย ทำวัตรเจ๊า ก่อนจะลงทำวัตรก็สั่นยาระฆัง จะทำวัตรเย็นก็สั่นยาระฆัง เก๊ง เก๊ง ตุ๊เจ้าพระเณรก็เตรียมพร้อม ไปพร้อมกั๋นบนวิหาร ทำวัตร เสียงระฆังนี่มันเป๋นสัญญาณหื้อทำความดี ก็คือตุ๊เจ้าขึ้นไปบนวิหารแหละ ไปตี้ศาลาก๋านประเรียน ไปกุฏิแหละ แล้วแต่ละวัดแต่ละวา มันเป๋นสัญญาณหื้อทำคุณงามความดี ทำวัตรสวดมนต์แผ่เมตต๋า แม่นบ่ สร้างความดีเจริญสมาธิภาวนา แผ่เมตต๋าหื้อแก่สรรพสัตว์ตังหลายตวย แก่ผู้มีพระคุณตังหลายตวย เสียงระฆังนี้นะ ถ้าเฮาบ่เอาเสียงระฆัง เอาเสียงอื่นได้ก่อ เอาเสียงหยังอะ ปลุกนาฬิกาเอ๊ะ มันก็ได้ยินก้าเฮาอะ เพราะเฮาปลุกมันน่ะ ถ้าทุกต๋นปลุก มีนาฬิกาปลุก ตี๋ 4 เกิ่งเนาะ ปลุก แล้วก็ลุก มีปัญหา แต่เสียงระฆังเนี่ยมันดังกังวาน แต่ก็แปลกนะเฮ้ย ญาติโยมบางท่านบางคนเปิ้นก็ฟังเอาเสียงระฆังตี้วัดตี๋ เฮ้า 4 โมงเกิ่งละ ตุ๊ลุงตี๋ระฆังละ ตุ๊เจ้าเปิ้นทำวัตร มันก็ลุกเลย ก็มีหลายท่านหลายคน ถ้าตุ๊เจ้าลืมตี๋ระฆัง โยมก็ลืมลุกละ โอ้ ตุ๊ลุง แต่เจ๊าบ่ตี๋ระฆังกำ สักกำกา เออ ลืมไปอะ นะ ข้าเจ้าก่อนเลยบ่ได้ตื่นสักกำ เพราะบ่ได้ยินเสียงระฆัง ถ้าเตื้อตี๋ระฆังก็เป๋นสัญญาณ เออ ได้เยียะนั้นเยียะนี้ได้ โอ้ บางคนเปิ้นเอาเสียงระฆังนะเป๋นสัญญาณในก๋านตื่นขึ้นทำก๋านทำงาน บางคนก็ไหว้พระสวดมนต์ตวยตุ๊ตวยเณรตวยนะ ไหว้อยู่ตี้บ้านนะ ญาติโยม บางท่านบางคนนี่จังเน่อ จัง อย่างตี้เป๋นฟ้องเป๋นร้องกั๋นนะ เปิ้นตึงตี๋มาตลอด ระฆังมันมาอยู่เมื่อหลังเมื่อลุน เบื่อ บ่อยากได้ยินเสียงระฆัง แจ้งเจ้าหน้าที่ แปลกเน่อ คนเฮานี่แปลกจริงๆ สัญญาณแห่งความดีนั้นบ่ชอบอะเฮ้ย ถ้าเป๋นเขาลึ่งบึ้งบั้ง เขาลึ่งบึ้งบั้ง เสียงเพลงกาตี้มันเร่าร้อนกา เสียงอะหยังกา ชอบ ลุกเต้นได้ แต่เสียงระฆังเนี่ยตี้สัญญาณสร้างคุณงามความดี บ่สามารถตี้จะคล้อยต๋ามได้ ซ้ำมาเบื่อ ซ้ำมาจัง จังยังปอมาแจ้งมาด่าตวยนี่กะ แต่บ่ใจ้ตังเฮานะ ปุ้น ส่วนมากตี้เป๋นข่าวกั๋นปะ มันจะเป๋นคนต่างศาสนา ต่างชาติ ต่างหยังก็ต๋าม เมื่อมาอยู่ใก้บริเวณนั้นน่ะ มันก็ต้องฮู้ธรรมเนียมประเพณี ญาติโยม ตี๋ระฆังก็บ่ใจ้ตี๋เมินลู่เนาะ กัง กัง สั่นเลยเหรอ กัง และ กัง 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 แปดเก้ากำเปิ้นยังหยุดละ ตี้มันเปิดอะหยังกะลึ่งบึ้งบั้งนะ ปอจะดึก ปอดึก ปอดื่นตี๋ 1 ตี๋ 2 มันบ่ก้าย เนี่ย โยมตังหลาย จิตใจ๋ของคนเฮาเนี่ย มันเปลี่ยนแปลงไปนัก สัญญาณแห่งความดีนั่นน่ะ มันบ่ค่อยเอา วัดบ้านนอกบ้านนาอย่างอาตมาภาพก็สมัยก่อนเนี่ย ไปกุมเข้านะตี๋พานเนาะ บางตี้ก็ตี๋ก๊อง มอง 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 จาวบ้านตี้มันชอบใส่บาตรฟังละ เออ เดี๋ยวตุ๊กับเณรจะมากุมเข้า แม่ แม่ ตุ๊เขาจะมาแล้วเน่อ เปิ้นตี๋ก๊องละ อี่ บางตี้ก็ตี๋นะ กังวานนั่นนะ เก๊ง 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 หมาเห่าเซ้าอะ หมาหอนกั๋น จาวบ้านได้ยินเปิ้นเตรียมสร้างความดีละ ใส่บาตร บางคนนี่จังบี้จังแง้ว จะไปกุมเข้าก็ตี๋ก้อง จะไปกุมเข้าก็ตี๋เด้ง ตี๋ระฆัง ตุ๊หมู่นี้ กั๋วบ่ได้กิ๋นก้า เออ มันตึงบ่ใส่แต๊โล ถ้าอย่างมันกู้คนกู้คนบ่ได้กิ๋นแล้ววะ บ่ได้ฉันข้าวแล้ววะ เพราะมันบ่ชอบสัญญาณแห่งความดี มันบ่ชอบสัญญาณแห่งความดี ป้อออกแม่ออกญาติโยมบางครั้ง เปิดเทปเสียงธรรมะจัง ประกาศเจิญจวนบอกบุญจัง ถ้าประกาศอันอื่นชอบ มันก็แปลกดีนะญาติโยม ฮะ บ่อยากจะอยู่ใก้วัด บุญอันนึ่ง บุญอันนึ่ง ประกาศนึ่ง ประกาศนึ่ง จ่มหื้อตุ๊เจ้า จ่มหื้อแก่ จ่มหื้อปู่จ๋ารย์กา เจ้าหน้าตี้กา ยังไปอาศัยเสียงต๋ามสายในวัดประกาศเนาะ มันเบื่อ แต่ตี้มันเปิดคาราโอเกะ แม่เป๋นเจ้า มีก๋านมีงานวันเกิด มันสนั่นปั่นปื๊นอะ ดึกดื่นก็ยังกิ๋น ก็ยังเล่น ต้องลำกั๋นอยู่ โอ้ ถ้าเป๋นตังวัดนี่ มันเบื่อ มันจัง เนี่ย สัญญาณแห่งความดีเนี่ย ทุกคนเนี่ย มันจังญาติโยม เสียงระฆังนี่นะ ดังไปเถิงบนสวรรค์ปู้นเน่อ บอกหื้อเหีย พดไปแผ่หม้อนรกมันเน่อ บอกหื้อเหีย ตุ๊เจ้าก็อู้ล้ำไป บ่ล้ำไป กึ๊ดเอาคนเดียวเต๊อะ ดังไปบนสวรรค์ ก็เพราะว่าคนตี้ฟังเสียงระฆังก็ลุกไหว้พระสวดมนต์ เยียะก๋านเยียะงาน กระทำสิ่งตี้ดี บ่ผิดศีลบ่ผิดธรรม มันก็ไปบนสวรรค์กั๋นแม่นก่อ เสียงระฆังดังขึ้นจังบี้จังแง้ว เสียงระฆังห้านี่ ตุ๊ห้า เณรห้านี่ มาตี๋มันเยียะหยัง ทำมันเยียะหยัง ทำวัตรสวดมนต์น่ะ กั๋วกั้นกั๋วยาก้า โปดโธ่ ลัวลุบลับลุบลับ ดังไปแผ่หม้อนรกปู้นเน่อ บอกหื้อเหีย เนี่ย ป้อออกแม่ออกญาติโยม ระฆังนั้นเสียงมันดังเป๋นสัญญาณสร้างคุณงามความดี เสียงก๊องเสียงก๋อง เสียงมองต๋ำเข้า แต่ก่อนนี้เสียงมองนี่ วันนี้จะเป๋นวันดา วันพูกจะเป๋นวันศีล หรือวันฮือจะเป๋นวันศีล เมื่อแลงเอาละ คกมองมันนึ่งก็ลุกปุ๊กปั๊ก ลุกปุ๊กปั๊ก ต๋ำเข้า จะเป๋นข้าวแก้วกา ข้าวเหลืองบะหลิ ข้าวหยังก็จ้างเต๊อะ ข้าวเหนียวก็อย่างนี้ละ เสียงมองต๋ำเข้า โอ้ วันพูกวันศีลกว่า เขาต๋ำข้าวแป้งเอา เฮ้ย เฮาก็ลืมไปเนี่ย เปิ้นจะห่อขนมจ๊อกอะ จะแป๋งข้าวต้มขนมไปวัดแล้วเนี่ย สัญญาณเสียงมองก็เป๋นบุญ บางคนได้ยินเสียงมอง ไปต๋ำมันยังบ่ล้ำบ่เหลือข้าวแป้งอะ แป๋งข้าวต้มขนมไปตานยังบ่ล้ำบ่เหลือ ขี้คร้านได้ยิน เอาละ เสียงก๊อง เสียงก๋อง เสียงมองต๋ำเข้า มันเป๋นสัญญาบอกบุญ ตึงนงตก ตุ้งตก ถง ชา ตึงนงตก ตุ้งตก ถง รถปดถอย ก๊องก๋องเนี่ย ฟังแล้วญาติโยมมันเป๋นสัญญาณว่า เปิ้นจะมีงานบุญ เปิ้นจะมีงานบุญ ว่างานบวชตุ๊เป๊กพระ ปอยหลวงปอยน้อย ตานก๋วยสลาก ต้นเงินต้นทอง ก็ญาติโยมเอาก๊องเอาก๋องมาตาน ชุดนึ่งเป๋นบ่ฮู้กี่หมื่น แล้วบ่ตี๋อี้ เก็บละฮะอี้ มีก้าใหญ่กำปุ้งเบอะเบอะเบอะอี้ แล้วยุคปัจจุบันละอ่อนรุ่นหลังนะ ตี๋ก๊องตี๋ก๋องบ่ค่อยจ้าง ถ้าตังโฮงเฮียนบ่สอนนะ บางโฮงเฮียนขอบใจ๋มากๆ ตี้หื้อละอ่อนเนี่ยได้ตี๋ก๊องตี๋ก๊อง ฝึกหัดสะล้อซอซึงกั๋น วัดหนองตองกุฏิอะ เขาถึงมาเฮียนสะล้อซอซึงกับอาจ๋ารย์มนูญ เฮาก็นอนห้องสำนักงาน นั่งห้องสำนักงานฟัง คนใหญ่ก็มี ละอ่อนก็มี ป้อจายก็มี แม่ญิงก็มี มันเป๋นเสียงสวรรค์นะ มันเป๋นสัญญาณในก๋านสร้างความดี ตึง นง ตก ตุ้ง ตก ถง ชา อุย ละ โอ้ ฟังแล้วมันม่วน แต่บางคนฟังแล้วเกิดความรำคาญ เพราะมันบ่ชอบ ในเรื่องสร้างคุณงามความดี เรื่องบุญ เรื่องกุศล มันบ่ชอบ เมื่อมันบ่ชอบ มันก็ตรงกั๋นข้าม ป้อออกแม่ออกญาติโยม ประกาศเรื่องบุญ ก็ไปขัดหู ถ้าประกาศเรื่องบาป โอ้โห กูชอบ นะ ประกาศเรื่องบาปนี่กูชอบ ฉะนั้นในยุคปัจจุบันเนี่ย ถ้าบ่มีญาติโยมตี้นั่งฟังตุ๊เจ้าหนองตองและตุ๊เจ้าต๋นอื่นนี่นะ วัดจะมีใผเข้า พระเจ้าจะมีใผไหว้ เรื่องศีล เรื่องธรรม เรื่องกรรมฐานก็หายจ้อยไปเลย อันนี้อาศัยญาติโยมฟังตุ๊เจ้าหลายต๋นหลายองค์เตสน์ ฟังตุ๊เจ้าวัดหนองตองเตสน์ ฮู้ได้ใยญาติโยมฟัง นึ่ง โยมโทรมา สอง โยมไปเถิงตี้วัดตี้วา เสียงธรรมเป๋นสัญญาณแห่งบุญกุศล เป๋นสัญญาแห่งก๋านตี้จะเกิดปัญญา ก๋านดำเนินชีวิต เนี่ย วันนี้สัพเพเหระ โยมฟังไปฟังไปก็ได้หลายอย่างหลายประก๋าน แล้วลองมาสำรวจพิจารณาตั๋วเองว่า เหมือนกับตุ๊เจ้าหนองตองว่าก่อ มีก่อ และสิ่งเหล่านั้นมีกับตั๋วเอง เกิดขึ้นตั๋วเองก่อ ถ้ามันเกิดในตางบ่ดีก็แก้เหีย มันเป๋นปมอยู่หั้น ล้างเหีย ล้างด้วยศีลด้วยธรรมหื้อมันใสสะอาด หมู่นี้ล้างด้วยผงซักฟอก มันบ่สะอาด ฉะนั้นศรัทธาสาธุชนญาติโยม ตุ๊เจ้าก็ตึงขอฝากไว้เน่อ ฝากไว้นะ ก็อย่างวันนั้นตี้ตางวัดมีก๋านตานก๋วยสลาก หันศรัทธาญาติโยมมากิ๋นมาตานแล้วก็ดีอกดีใจ๋ บางคนก็บอกว่า โอ้ ปี๋นี้บ่เอานะ เอาก็ตึงห้ามจาวบ้าน ห้ามไปว่าหยังเปิ้นเน่อ เปิ้นบ่พร้อมนี่นะ เพราะตุ๊เจ้าประกาศว่าถ้าไม่พร้อมไม่เป็นไร วันนี้เราไม่มี วันหน้าเรามีก็ค่อยทำ ทำคุณงามความดี ทำบุญ ทำกุศล ทำเมื่อไหร่ก็ได้ ขอหื้อพร้อมตังตางก๋าย ตางจิต ตางใจ๋ ตางวัตถุปัจจัยสิ่งของ ถ้าเฮาบ่พร้อมเอาไปทำเนี่ย มันจะเป๋นอกุศลจิต อกุศลกรรม สิ่งตี้บ่ดีบ่งามมันจะเกิดขึ้นในจีวิตของเฮา ฉะนั้นเมื่อไม่พร้อมก็ไม่เป็นไร โอ้ เสียงก๊องเสียงก๋องนี่มันดัง เสียงตี้ตุ๊เจ้าเขาประกาศมันดี ญาติโยมเอาชนะตั๋วกิเลสได้ คือความตระหนี่ขี้เหนียว ก็มาร่วมกิ๋นร่วมตาน แล้วก็มาอู้หื้ออาตมาภาพฟัง ตุ๊ลุง น่าบุญกับเจ้านะ ยังได้กิ๋นได้ตานฮ่วมอยู่นะ ตุ๊ลุงนะ เออ ตานไปต๋ามฐานะต๋ามสภาพดีละ ตุ๊ลุงขอบใจ๋เน่อ ใจ๋นี่ตึ๊กกับตุ๊ลุง เจ้าตึงใค่ตานอย่างเงี้ยนะ เจ้าก็ดามาขอมาตานกับตุ๊ลุง โอ้ ได้ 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 มีปัญหาตานหื้อใผ อันนี้ตานไว้ไปหน้า อันนี้ตานไปหื้อป้ออี่แม่ ก็แสดงว่าคนตี้กึ๊ดว่าบ่ทำ ก็เอาชนะได้ แต่ด้วยเหตุด้วยผล นึ่ง กั๋วเสี้ยง สอง บ่พร้อมด้วยปัจจัยสิ่งของ มันน่าหันใจ๋ แต่ก็ยังเอาชนะได้ ทำไปต๋ามอัตภาพ ต๋ามฐานะความเป๋นอยู่ของตั๋วเอง บ่ทำหื้อโด่ง บ่ทำหื้อดัง บ่ทำหื้อโก้หื้อเก๋ บ่ทำเปื้ออวดนะ เป๋นอันว่าศรัทธาก็ร่วมจิตร่วมใจ๋กั๋นด้วยดี ศรัทธาปี้น้องต่างบ้านต่างจอง ใก้เคียงก็ปากั๋นไปกิ๋นไปตานก๋วยสลากร่วมกั๋น อาตมาภาพก็ดีอกดีใจ๋ ดีอกดีใจ๋ เพราะสัญญาณในก๋านประกาศตี้ตุ๊เจ้า ปู่จ๋ารย์ ผู้ใหญ่บ้านประกาศ เป๋นสัญญาสร้างความดี ทำหื้อคนกึ๊ดในตางตี้ดี แล้วเอาชนะสิ่งตี้บ่ดีด้วยความดี มันน่าภาคภูมิใจ๋นะญาติโยม มันน่าดีอกดีใจ๋เป๋นอย่างมาก นี่ป้อออกแม่ออกญาติโยม ชีวิตของคนเฮาเนี่ย มันผ่านไปแล้วเอากลับคืนตึงบ่ได้ ถ้าเฮาสำรวจดูแล้วว่า ตี้ผ่านไปนั้นดีมีนัก ก็ทำหื้อมันนัก เพิ่มมันนักขึ้นไปติ๊กๆ สำรวจดูแล้วความชั่วมันมี ก็พยายามละทิ้งห่างไก๋มัน จะไปเข้าใก้ เพราะมันฮ้อน ไฟลุกโจโล่โจโล่ เอาอยู่ใก้เฮาก็ฮ้อน ต้องพยายามถอยออกมาหื้อปอดี อย่างหน้าหนาวอะ สุมไฟกั๋น มาอยู่ใก้มันแต่ฮ้อนลอ หน้าแห้มแก้มไหม้นั่นบอกหื้อ ผิวพรรณวรรณะก็เสียนั่น ต้องถอยห่างมามอกอุ่นเนี่ย แม่นก่อ ไปอยู่ใก้มันฮ้อน ถอยมามันอบอุ่น ป้อออกแม่ออก ไฟคือตั๋วกิเลส ราคะอัคคิ โทสะอัคคิ โมหะอัคคิ ไฟคือราคะ ไฟคือโทสะ ไฟคือความหลง ญาติโยมฮู้ว่ามันเป๋นไฟจะไปใก้ ต้องเอาน้ำศีลน้ำธรรมนั้นหดไฟนั้นหื้อดับหื้อได้ ตัณหา ความโลภ ราคะ มันร้อน ต้องลดด้วยน้ำศีลน้ำธรรม ความโกรธ ความแค้น อาฆาตพยาบาท ต้องเอาธรรมะ น้ำรดพระธรรมชำระ น้ำศีลชำระ ความลุ่มความหลงในกามคุณ หลงหันผิดเป๋นชอบ หันชอบเป๋นผิด หันกงจักรเป๋นดอกบัว เอาธรรมะคือสติกำหนด เอาชนะหื้อได้ ล้างด้วยศีลหื้อได้ ถ้ามาเกิดตางก๋าย ตางวาจ๋า ตางด้านจิตใจ๋ ต้องล้างด้วยศีลด้วยธรรมกรรมฐาน ฉะนั้นป้อออกแม่ออกญาติโยม ทุกสิ่งทุกอย่างมันมีสัญญาณมันอยู่แล้ว ถ้าโยมมีความเชื่อ มีศรัทธา มีจิตใจ๋ตี้กว้าง โยมสามารถตี้จะสร้างความดีได้ เหมือนวัดเปิ้นตี๋ระฆังเก๊งเก๊งนั่นน่ะ โยมนึกเสมอว่า เออ ตุ๊เจ้าเปิ้นทำวัตรสวดมนต์ เออ ตุ๊เจ้าเปิ้นทำดี อย่างญาติโยมบางท่านบางก็ โอ้ ตุ๊วัดนั้นบ่สวดสักเตื้อ บ่ทำวัตรสวดมนต์ บาตรก็บ่ออกกุมสักเตื้อ ขี้คร้าน แต่จะกิ๋นลูกเดียว โยมยังว่ามันก็ ตุ๊เจ้าพระเณรออกบิณฑบาต หันปุ๊บหลบปั๊บ เฮ้อ กูหลบแล้วครับบัดตัน หลบหยัง ไอ้เหลืองนะกะ ตึงสามสี่ต๋นก่อนมึงว่ามา ก๋ายหน้าบ้านกูมาตึงวัน แต่เจ๊านี่หลบแล้วครับบัดตัน ใจ๋กล้า โห มันมีแต่ลูก ป้อออกแม่ออก หลบสัญญาณแห่งความดี ไม่มีก็บอกว่า วันนี้พร้อมตวยเน่อ พระคุณท่าน พระคุณเจ้า ย้ำพร้อมตวยนะลูกเณรเน่อ อีกา ตุ๊เจ้าเปิ้นก็ฮู้ลอ ไปยืนอยู่หน้าบ้านปอสมควร มีใผเปิ้นก็เดินต่อไปข้างหน้า มันก็เป๋นกิจของเปิ้น บ่ต้องไปว่าหยังหื้อเปิ้นน่ะ ออกบิณฑบาต อาตมานี่ตุ๊เจ้าพระเณรนักบ่ได้ เขาก็ไปบิณ อาตมาเฒ่าแก่ก็อยู่วัด เตื้อศรัทธาไปตานนั้นตานนี้ปะ เออ มันก็บ่เลี้ยวใจ๋กับญาติกับโยมเนาะ ก่อนนี้กุมกะ อยู่แม่ริมสมัยเป๋นเณรน้อย อยู่วัดสลีบุญเรืองนั่น ไปกุมข้าวหน้าอำเภอปุ้นตี้กาดแม่ริม โต้ ฝนก็ตก บาตรก็ดีอุ้ม หม้อหูเขียวแหม ญาติโยมลองนึก ยิ่งเป๋นเณรน้อยสมัย เณรใหญ่มันจั้งละเณรน้อยลอ ฝนตกสิสิ ก๋างจ้องไปอุ้มบาตร หม้อหูเขียว เอาไว้ตี้กะล็อกแขนนั้น ไปอะนะ ญาติโยมเปิ้นตึงฮู้ว่าเฮาจะไป เปิ้นตึงเตรียมพร้อม ก๋างจ้องใหญ่โดยเปิ้นใส่บาตร ได้ข้าวมันพ่อง ได้ข้าวต้มเป๋นมัด ได้ไข่ ได้ป๋าทูทอด ป๋าบ้วงทอด อาหารเป๋นน้ำเปิ้นก็ใส่ถุงหื้อ ข้าวเจ้าข้าวเหนียวสูนกั๋น ญาติโยมเณรตันก็มีความสุข จาวบ้านเปิ้นก็เต๋มใจ๋ใส่ นั้นถือว่าเป๋นกิจ ถือว่าเป๋นกิจ แต่เดี๋ยวนี้ตุ๊พระมันนัก ก็หื้อตุ๊พระเข้าไป เณรเข้าไป ลองเฮาเตียวออกไป ตุ๊ลุงจะมาหยังเจ้า ตุ๊ลุงอยู่วัดอั้นเนาะ ตุ๊ลุงบ่ได้มา เต้า เอาตุ๊ลุงไปนี่ โป๊ด มันใส่นักเหลือพระเณรเขาออกก่อน กำไปตางหน้าเขาบ่ตันฮู้ บ่ตันหัน ลองขากลับกับเจ้า กะเดี๋ยวก็เต๋มบาตร กะเดี๋ยวก็เต๋มบาตร ยืนเป๋นแถวรอตุ๊ลุงเดินบิณฑบาต นั่นคือศรัทธา นั่นคือมีเจตนาอยากจะใส่บาตรหื้อตุ๊ลุง อาตมานี่บวชปิดภาคตุ๊ร้อน นำตุ๊เณรตี้บวชปิดภาค บิณฑบาตนี่เตียววันนึ่งนี่ 3 กิโล 4 กิโล 5 กิโล 7 กิโลก็เกยเตียวไปละ จากมหาลัยน็อตเถิงหนองตอง จากปุ้นตังฮิมปิงมาเถิงวัดหนองตอง ป้อ วัดใจ๋ศรัทธานะ ลองปะตือไว้ ลองกึ๊ดดูดีๆ เลยป๊นหนำซ้ำอะ ปอจะเถิงสะพานข้ามไปบ้านป่าเดื่อหั้นละ ญาติโยมเตียวล่องน้ำปิงกงมาเถิงวัดเป๋น 8-9 กิโล ตุ๊เจ้าตี้บวชปิดภาคกับเณรเนี่ยเตียวได้เข้าบ่ไหวอะ หื้อหลวงป้อยังมาเตียวเก่งอีกโล มันอวดดีอะเนาะ มันเป๋นสัญญาณแห่งความดี เฮาก็เลยทำ เฮาก็เลยสร้าง แล้วญาติโยมหันเนี่ย ว่า โอ้ ตุ๊ลุงมาบิณฑบาต หลวงป้อออกบิณฑบาต เขาหันปุ๊บ มันเป๋นสัญญาณแห่งความดี อยากจะสร้างบุญบารมีร่วม เหมือนญาติโยมฟังอาตมาภาพบรรยายหรือเตสน์ธรรมะ โยมไปเถิงวัด ไปเพราะหยัง สัญญาณแห่งธรรมะ ตี้ตุ๊เจ้านำมาเตสน์มาอู้มาจ๋า ก็เกิดศรัทธา ปลุกศรัทธา หื้อเจื้อเรื่องสร้างดี สร้างบุญ สร้างกรรมดี ญาติโยมก็ได้รับสัญญาณอันนี้ โยมก็สลัดความตระหนี่ขี้เหนียว ความขี้คร้าน บ่อยากกิ๋นตาน บ่อยากฟังธรรมะ บ่อยากฮักษาศีล บ่อยากเข้าวัดเข้าวาไหว้พระนบธรรม โยมก็ไป เพราะโยมยึดเอาสัญญาณแห่งความดีเป๋นหลัก โยมจึงสามารถสร้างความดีได้ เนี่ย อย่างเสียงธรรมเมื่อคืนเนี่ย แม่นก่อ ฟังตุ๊เจ้าวัดหนองตองอู้ โอ้โห ญาติโยมได้รับญาณแห่งปัญญา ปัญญาอันเกิดจากการฟัง เกิดจากก๋านกึ๊ด เกิดจากก๋านปฏิบัติ มันเป๋นปัญญา มันเป๋นแสงสว่างแห่งความฮู้ แยกแยะ ทำดีได้ดี ทำชั่วได้ชั่ว บ่ใจ้อย่างตี้เขาว่า ทำดีได้ดีมีตี้ไหน ทำชั่วได้ดีมีถมไป โอ้ย จะไปฟังมัน ทำชั่วมันต้องได้ชั่ว คนฆ่าคนก็ต้องติดคุก ลักของเปิ้นก็ต้องถูกจับ เล่นผัวเปิ้นเมียเปิ้น เปิ้นฮู้เปิ้นตึงติฉินนินทา ขี้จุขี้ล่ายส่อเสียด ยุยงยุแย่ อู้อย่างมีเหตุมีผล อู้ไปเรื่อยๆ อู้ขาดสติปัญญา ด่าคนนั้นด่าคนนี้ มันดีอี้ ใผไปอยากอยู่ใก้ เมาเหล้าบ่ล่องต้องแต่ง เสพยาเสพติด ยาบ้ายาม้าอย่างสะปะ เฮาก็ต้องหลีกแม่นก่อ เพราะสัญญาณมันบ่ดี มันจะเอาเฮาไปในตางบ่ดี ไปตกหม้อนรก ญาติโยมศรัทธาสาธุชน โยมฟังธรรมะเป๋นสัญญาณบอกแห่งความดี โยมจึงปากั๋นไปร่วมสร้างบารมีกับอาตมาภาพ บ่ลืมเน่อ วันตี้ 25 ตุลาคม 2563 จะยกจ้อฟ้าเอกวิหาร ตี้ปฏิบัติธรรมศึกษาธรรม และจะตอดผ้ากฐินวันตี้ 25 ตุลาคม กิ๋นข้าวงายเป๋นเวลาตกแต่งดา กิ๋นข้าวตอนไปยกจ้อฟ้า กลับมาวัด เฮาก็มาตานผ้ากฐินตวยกั๋น เอาละ วันนี้สัญญาณแห่งความดีเหมือนเสียงระฆัง ตี้ดังกึ๊งกึ๊งกึ๊งเลยนะ จะไปเบื่อเน่อ ในสัญญาณสร้างคุณงามความดี ป้อออกแม่ออก ตุ๊เจ้าเปิ้นได้ทำวัตรสวดมนต์เจ๊าเย็นกา สัญญาณบอกบุญบอกข่าวดีกา ก็บ่ต้องไปจ่มไปเดือดไปว่า เออ มนุษย์ มนุษย์ มนุษย์คนเฮา อย่าประมาทเน่อ อายุเอาผ่านไปแล้วนะ ตุ๊ลุงก็ 74 ก็ผ่านไปละ 75 ย่างเข้ามาได้วันป๋ายละโลดเนาะ เอา ปิดประตู๋บ้านประตู๋จอง ปิดประตู๋หอเฮือนหน้าต่างเรียบร้อยเน่อ ป้อออกแม่ออก อาบน้ำอาบท่าแต่งผ้าแต่งเนื้อแต่งตั๋ว จะกิ๋นหยังก็กิ๋นเนี่ย ก่อนจะอาบน้ำ เพราะมันจะมาแปรงฟันมะลูนมันบ่ค่อยอันละ เฮากิ๋นแล้วทานแล้ว อาบน้ำแปรงฟัน ใส่ผ้าใหม่ครัวใหม่ เก็บของมีค่าไว้ดีๆ เพราะโจ๋รขโมยมันมีนะ เฮาไปฮู้ได้อย่างใด อย่าไปไว้ใจ๋ทาง อย่าไปวางใจ๋คน และจะโจ๋รใจ๋เอง ของใดตี้เฮาจะใจ๊วันพรุ่งนี้ก็ไว้ตี้มันผ่อหันง่ายๆ ปิดประตู๋หน้าต่างห้องเฮือนแล้วก็เข้าห้องพระ เข้าห้องนอนเน่อ ไหว้พระห้าครั้ง นึ่ง ไหว้พระพุทธเจ้า สอง ไหว้พระสัทธรรมเจ้า สาม ไหว้พระสังฆเจ้า สี่ ไหว้คุณป้อคุณแม่ ผู้หื้อกำเนิด ผู้หื้อชีวิต ผู้เลี้ยงดูมา เอามีวันนี้ได้ก็เพราะแม่ เพราะป้อ เป๋นพระตี้อยู่ในบ้านของลูก ควรสักการะปู๋จา ห้า ไหว้คุณครูบาอาจ๋ารย์อุปัชฌาย์ เต้ามีต้านเหล่านี้ อย่างตุ๊ลุงก็บ่ได้เป๋นตุ๊เจ้า ตุ๊ลุงอ่านหนังสือได้ก็เพราะมีครูอาจ๋ารย์สอนอยู่ตลอด ต้องนึกเถิงพระคุณต้านเหล่านี้เน่อ คุณดินคุณน้ำคุณลมคุณไฟ คุณผู้มีพระคุณอย่างตุ๊ลุงต้องกึ๊ดเถิงญาติโยมจุผู้จุคน แผ่เมตต๋าโยมทุกคน เจริญสมาธิภาวนาปอสมควรแล้วก็แผ่เมตต๋าเน่อ แก่ผู้มีพระคุณนะ ครูบาอาจ๋ารย์ ตลอดจ๋นทุกๆ คนนะ เพื่อนร่วมโลกร่วมชีวิต ร่วมเกิดแก่เจ็บต๋าย บ่ว่าสัตว์เดรัจฉาน ว่ามนุษย์ คือป้อแม่ครูบาอาจ๋ารย์ เตบุตรเตวดาเน่อ แผ่เมตต๋าแก่ตั๋วเองตวย เรียบร้อยแล้วก็ทบทวนดูข้อศีล ตั้งแต่ข้อ 1 2 3 4 5 โอ้ บริสุทธิ์เอ้ย ดีใจ๋ เฮาจะมีความสุข หลับก็ขอเป๋นสุขเน่อ ญาติโยม ตื่นมาก็เบิกบานเป๋นสุข กึ๊ดอันใดขอสมปรารถนาทุกประก๋าน วันนี้อู้จ๋าไปมาเวลาปอสมควร อายุ วัณโณ สุขัง พลัง ปบกั๋นใหม่โอกาสหน้า เจริญพร ะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ กฐินทานคือสังฆทานบุญทานยิ่งใหญ่ ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญร่วมทำบุญเป็นกฐินสายสามัคคีบูรณะและปิดทองพระประธานในวิหารสามองค์ ทอดถวาย ณ วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ วันอาทิตย์ที่ 25 ตุลาคม พุทธศักราช 2563 ขึ้น 9 ค่ำเดือนยี่เหนือ เวลา 10 นาฬิกา 19 นาทีเป็นต้นไป ก็ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมเป็นเจ้าภาพทำบุญทอดกฐินสามัคคี ผู้ที่จะร่วมบุญทอดกฐินติดต่อได้ที่วัดร้องอ้อ ตำบลสันผีเสื้อ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ตั้งแต่บัดนี้เป็นต้นไปจนถึงวันงาน ได้คุณงามความดีในอานิสงส์ของการบูรณะปิดทองพระประธานวิหารสามองค์โดยทั่วหน้ากัน สร้างมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ เพิ่มพูนศรัทธา ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีมองไม่ ฟ้าเพียงดินยังถวิลฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ สัญญาว่าไม่เสื่อมคลาย หัวใจมุ่งหมายเนืองๆ ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่เร้า วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เรา ศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต ฝากธรรมยามดึกกับสายลม เพื่อความสุขสมถ้วนทั่วทุกหัวใจ ทั้งคนทั้งโลก ซึ่งอยู่แดนไกล จากคณะสงฆ์เชียงใหม่ ที่ได้ตั้งใจเทศน์กลอน ป่านนี้ศรัทธาหลับหรือยัง หรือกำลังฟังคลื่นนี้กันอยู่หนอ ขอจงตั้งใจ ฟังให้เพียงพอ ฟังด้วยหัวใจจดจ่อ อย่าท้อและถอยเลย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวาย สุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย คืนไหนถ้ามีเวลาว่าง จดหมายมาบ้าง อย่าทำเงียบเฉย หรือโทรศัพท์เข้ามาติชมเชย ถามปัญหาเถิดเอ่ย จะเฉลยให้สุนทร ฝากธรรมนี้มาช่วยย้ำเตือน อย่าลืมอย่าเลือนน้ำคำที่พร่ำสอน สังคมวุ่นวาย สุดแสนอาวรณ์ หวั่นกลัวโลกจะรุ่มร้อน หวั่นธรรมจะลับลอย ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ เดิกมามาบม้อย น้ำย้อยตี๋นกอน เดิกมาอ่อนจอน ดาวหมองมนฟ้า ง่อมเหงาใจ๋ไปทุกหย่อมหญ้า วิเวกวังเวงเงียบพัก มนุษย์ตังหลายนอนในสำนัก ดักเงียบปิ้งเย็นวอย ลมก็บ่ปั๊ดสงัดหายสอย แสงเดือนมอย ลอดลายกิ่งก้าน หันวุยวายแสงไฟต๋ามบ้าน มะหนาวเย็นคิงสะต๊อน ง่อมงันจับใจ๋ป้อไหมยอดม้อน มานักหน่วงค้อนลือดี เสียงลมปั๊ดไม้ สอดไซ้นนถี เคล้าเสียงดนตรี กวีข้าวเศร้า ดั่งก้องแสนเสียง สำเนียงคนเฒ่า ดีดเด่งปันเมาสะต๊าน บ่กึ๊ดหาใผ หื้อใจ๋เหี่ยวม้าน ปล่อยใจ๋ว่าอั้นตวยลม มีปินหัวจ๊าง แนบข้างประสม สุขแสนอารมณ์ บ่ถามใค่ได้ มีปินหัวจ๊าง แนบข้างประสม สุขแสนอารมณ์ บ่ถามใค่ได้ บ่ถามใค่ได้ ชะตาฟ้า หรือบารมีชักนำ ถึงอยู่แสนไกลล้ำ พระธรรมไม่มีมองไหม้ ฟ้าเพียงดินยังทวินฝันใฝ่ เข้าดงขมิ้นเมื่อใด อิ่มอกอิ่มใจเสมอ สายทางคนดี ใจน้อมอธิษฐานบารมี สิ่งดีที่ได้พบเจอ เห็นชายผ้าเหลืองทุกๆ วันฝันเพ้อ อยากบวชจริงเออ ละเมอเข้าวัดบ้าน คงเป็นบุญ ที่เคยเป็นทุนสร้างมา รักผ้าเหลืองดังว่า ปรารถนายึดมั่น อยากบวชทุกที ผ้าเหลืองผืนนี้ผูกพัน อยู่ในใจทุกวัน ใฝ่ฝันถึงผ้าเหลือง กายวาจาใจ สัญญาว่าไม่เสื่อมคลาย หัวใจมุ่งหมายเนืองเนือง ไม่มีอะไรมากั้นให้ขุ่นเคือง ศรัทธาผ้าเหลือง บวชเป็นเรื่องใหญ่เรา วันรอคอย เข้าโบสถ์ได้บวชเสียที เป็นคนสุขเต็มที่ ตามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณ พ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป็นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต วันรอคอ บวชเสียที เป๋นคนสุขเต็มที่ ต๋ามรอยความดีพระพุทธเจ้า ไม่ลืมบุญคุณพ่อแม่การุณเลี้ยงเรา ผ้าเหลืองห่มกายคลายเศร้า พ่อเราแม่เราศรัทธา สุขใจจริงๆ เป๋นชายแต่หัวใจสิงห์ พูดจริงทำจริงทุกครา ทุกคืนทุกวัน ผ้าเหลืองพันผูกกายา โอ้หนอวาสนา พระธรรมนำพาชีวิต ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์ กฎแห่งกรรมเรื่องต่อไป เรื่องความหลอกลวง ข้าพเจ้าอยากจะพูดถึงเรื่องที่มีผู้ถามมาว่า ทำไมคนเรารู้ดีรู้ชั่วแล้วยังทำจิตใจให้ตกต่ำ เช่น รู้ว่ายาเสพติดให้โทษ อาทิเช่น เฮโรอีนเป็นต้น มีโทษร้ายแรงทางสุขภาพทางร่างกาย ใครติดก็เท่ากับประหารชีวิตของตัวเอง แต่ก็ยังมีคนเอาชีวิตเข้าแลก อีกอย่างหนึ่งก็คือชาวโลกก็รู้ว่าพวกแดงเป็นพวกที่ชั่วร้ายอสัตย์ ชอบหลอกลวง ไม่มีสัญญาอะไรแน่นอนจากพวกแดง ใช้ระบบทาสทารุณกดขี่ประชาชนพลเมืองของตัวเองอย่างสาหัส ถึงกับประชาชนพลเมืองทนไม่ไหว ต้องดิ้นรนเสี่ยงกับความตาย หนีภัยออกมาหาความอิสระ แต่ก็ยังมีคนเห็นดีเห็นชอบด้วย ผู้ที่ถามมานี่ คงนึกว่าข้าพเจ้าเป็นผู้เชี่ยวชาญในการตอบปัญหา และให้ความรู้ยกย่องเป็นครูบาอาจารย์ ทำให้ข้าพเจ้ารู้สึกไม่สบายและละอายใจ ความจริงนั้นข้าพเจ้ารู้ตัวดีว่า ตัวเองมีความรู้แค่หางอึ่ง ไม่อยากให้ท่านนั้นเข้าใจผิด ว่าเป็นผู้มีความสามารถเชี่ยวชาญตามที่ท่านนั้นได้เข้าใจ บางครั้งปัญหาที่เกิดขึ้นกับตัวข้าพเจ้าเองก็ยังแก้ไม่ค่อยตก ขอให้ทราบว่าข้าพเจ้าเป็นแต่เพียงนักสะสมของเก่าและของใหม่ แต่ไม่ใช่เล่นเครื่องลายคราม หรือนักสะสมเล่นสแตมป์เพื่อความเพลิดเพลินไปวันหนึ่งวันหนึ่ง ข้าพเจ้าเป็นเพียงแต่เก็บสะสมเรื่องเก่าและใหม่ ที่มีคติธรรมตัวอย่างดีและชั่ว เกิดขึ้นมาแล้วเพื่อจะนำมาเล่าให้ลูกหลานและอนุชนรุ่นหลังได้ฟังเล่นเท่านั้น ปกติเด็กก็ชอบนิทานอยู่แล้ว เล่าเรื่องชีวิตที่เป็นสาระเกิดผลทางใจ ก็คงจะมีประโยชน์บ้าง เรื่องแรกก็พอมีตัวอย่างที่รู้ พอจะเล่าให้ฟัง เพื่อจะได้พิจารณาดูเปรียบเทียบกับปัจจุบัน เพื่อจะให้รู้เหตุผลอย่าเชื่ออะไรง่ายๆ อย่างงมงาย ที่เขาหลอกลวง เรื่องนี้ก็ได้เกิดขึ้นมาหลายปีแล้ว ในวันหนึ่ง ยายแม่ครัวที่บ้านของข้าพเจ้ากลับจากจ่ายกับข้าวที่ตลาด มากระซิบกระซาบให้คนในบ้านฟังว่า ลูกสาวยายซิม ร้านขายยาที่ตลาด หน้าตาพอไปวัดไปวา ได้ถูกปั่นหัว โดยการโฆษณาเงียบแอบกระซิบว่า เวลานี้ทางแผ่นดินใหญ่แดง กำลังเจริญรุ่งเรืองก้าวหน้าไปมาก มีโรงงานทั่วทั้งประเทศ มีมหาวิทยาลัยใหญ่โตหลายแห่ง บ้านเมืองสมบูรณ์พูนสุข ผู้คนอยู่ดีกินดีกันทุกคน ใครอยากไปเล่าเรียนศึกษาในมหาวิทยาลัย จะเรียนอะไรก็ได้ วิทยาศาสตร์ อักษรศาสตร์ หรือการแพทย์ หรือการเมือง การค้าก็มีทุกอย่าง รัฐบาลมีความยินดีคอยต้อนรับชาวจีนที่อยู่โพ้นทะเล ให้เข้าศึกษาในมหาวิทยาลัยได้โดยไม่ต้องเสียอะไรเลย รัฐบาลออกให้ทั้งหมด ตลอดทั้งเครื่องนุ่งห่มและกินอยู่หลับนอนอย่างสุขสบายไม่ต้องเดือดร้อน โดยเฉพาะคนจีนที่ไปจากเมืองไทย ก็จะได้รับสิทธิพิเศษไม่ว่าหญิงหรือชาย เมื่อไปถึงก็จะได้เข้าไปศึกษาในมหาวิทยาลัยทันทีกันทุกคน การโฆษณาลับๆ แบบกระซิบนี้นับว่าได้ผลมาก เพราะสิ่งใดที่เป็นความลับ ยิ่งลับก็ยิ่งมีคนสนใจอยากรู้กันมากขึ้น รู้สึกว่าจะเป็นนิสัยของคนส่วนมาก ยิ่งห้ามก็เหมือนยิ่งยุ เมื่อรู้แล้วก็เชื่อ ถ้าใช้สติปัญญาหาเหตุผลก็คงจะรู้ว่า การเข้ามหาวิทยาลัยได้ง่ายๆ โดยไม่เลือกผู้มีความรู้สูงต่ำเพียงไร ยังไม่เคยมีในประเทศใดปฏิบัติมาก่อน เท่าที่ได้รู้ว่าการโฆษณาเงียบโดยไม่มีเหตุผล เหมือนเชื้อโรคติดต่อ ก็ได้ลุกลามไปได้ไกลอย่างรวดเร็ว ทำให้ผู้เยาว์วัยอ่อนความคิด เอาแต่อารมณ์ของตัวเอง ฟังแล้วก็เคลิบเคลิ้มหลงใหล นึกเห็นไปว่าแผ่นดินใหญ่เป็นเมืองฟ้าเมืองสวรรค์ ผลก็คือทำให้พวกหมวยสาว เสี่ยหนุ่มวัยรุ่นลูกชาวจีน ที่เกิดในเมืองไทย ฝังจิตฝังใจ หลับหูหลับตาเชื่อว่าเป็นความจริงอย่างงมงาย ขาดความกตัญญูรู้คุณบิดามารดาบังเกิดเกล้า มองเห็นพ่อแม่เป็นคนล้าสมัย เป็นคนสมัยโบราณ หมดความเคารพนับถือ เพราะคอยขัดขวางไม่เห็นดีเห็นชอบด้วย ไม่ยอมตามใจตนที่ได้หลงใหลและใฝ่ฝัน อยากจะเดินทางไปเข้ามหาวิทยาลัยแดง แทบจะเป็นบ้าเป็นหลัง ฝันถึงแต่ความสุขความสบายในอนาคตที่แจ่มใสอย่างลมๆ แล้งๆ ไม่ยอมนึกถึงจิตใจของพ่อแม่ว่ามีความรักความเป็นห่วง จะยอมให้ไปหรือไม่ ยายแม่ครัวไปจ่ายตลาด ถ้าไม่แวะยายซิมก็จะวิ่งออกมาร้องเรียกให้เข้าไปในบ้าน แล้วตัวแกก็จะหยุดขายของหน้าร้าน ปล่อยให้เป็นหน้าที่ของลูกจ้าง และเถ้าแก่ผู้เป็นสามีก็ช่วยกันหยิบของขาย แล้วแกก็จะจูงมือยายแม่ครัวเข้าไปนั่งหลังร้านที่ไม่มีคนพลุกพล่าน แล้วก็ปรับทุกข์ระบายความคับใจเรื่องลูกสาวลูกชายวัยรุ่นให้ฟัง เล่าพลางก็ร้องไห้พลางอย่างน่าสงสารว่า เวลานี้เราก็เลี้ยงลูกได้แต่ตัว ไม่สามารถจะบังคับตักเตือนสั่งสอนอีหล่าย มันไม่ยอมฟังคำเราเลย มันไปฟังไปเชื่อคำของคนอื่นที่ไม่ใช่พ่อแม่ของมัน มันไม่เคยคิดว่าใครจะหวังดีกับมันเหมือนพ่อแม่ เชื่อไอ้พวกหลอกลวงอย่างงมงาย ฉันคิดแล้วก็น้อยใจจริงๆ ถ้าไม่นึกว่าจะเลี้ยงลูกมาจนโต กลับมาเป็นควายให้คนอื่นเขาจูงจมูก หลงลมปากเห็นจริงเห็นจังทุกอย่างไป มันน่าเจ็บใจจริงๆ เวลาพวกมันมาก็กระซิบกระซาบกัน มันไม่พูดเสียงดังนะ กลัวว่าเราจะรู้ กลัวว่าเราจะขัดคอ ยายซิมเล่าตอนนี้แล้วก็สะอึกสะอื้นมากขึ้น ยายแม่ครัวก็สงสาร พูดปลอบประโลมว่า เมื่อเขาไม่นับถือเชื่อฟังเราก็หักใจเสียบ้างเถอะ อย่ามัวไปรักเขาข้างเดียวทำไม ยายซิมแกก็ร้องไห้แล้วก็บอกว่า ก็ฉันคิดแล้วหักใจเหมือนกันนะป้า มันเกิดมาดีชั่ว มันก็เป๋นลูกของเรา ใจ๋อย่างนั้น ฉันมันไม่แข็งเหมือนลูก มันตัดพ่อแม่ได้ แต่ลูกตัดแม่ตัดลูกกั๋นไม่ได้ ฉันน่ะนอนไม่หลับ กิ๋นก็ไม่ได้มาหลายวันแล้ว มันก็ไม่สนใจ๋เหมือนฉัน เหมือนกับว่าฉันนั้นไม่ใช่แม่ที่เลี้ยงดูมันมาจนเติบโต ทั้งพี่ทั้งน้องเลย มันน่าเจ็บใจ๋นัก ยายแม่ครัวก็ปลอบต่อไปว่า เออ ปล่อยให้เขาเรียนรู้เองสักพักหนึ่งเถอะ พอได้รับความลำบากแล้ว เมื่อรู้ว่าเขาหลอกลวง ก็คงจะนึกถึงพ่อแม่ได้ ยายซิมเช็ดน้ำตาแล้วก็พูดว่า ปล่อยไปไม่ได้ดอกป้า มันจะออกไปนอกไปแผ่นดินใหญ่กั๋นทั้งพี่ทั้งน้อง พูดแล้วแกก็ร้องไห้สะอึกสะอื้น พลางพูดต่อไปว่า ฉันน่ะรู้ดี ถ้าไปที่นู่นแล้วก็จะไม่มีหวังจะได้กลับมาเห็นหน้ากั๋นอีก ก็เหมือนกับตายจากกั๋นไป พูดเท่าไหร่เท่าไหร่ อธิบายเท่าไหร่มันก็ไม่เชื่อ มันงมงายฝังหัวมัน ช้ำใจ๋จริงๆ เลี้ยงลูกในเวลานี้ไม่เหมือนสมัยก่อน พวกเราอยู่ในโอวาทของพ่อแม่กั๋นหมด ต่อจากนั้น ข้าพเจ้าก็ไม่ได้ข่าวยายแม่ครัว แต่ก็ได้ทราบข่าวจากทางหนังสือพิมพ์ลงข่าวว่าพวกวัยรุ่นพากั๋นเดินทางไปยังผืนแผ่นดินใหญ่ โดยเดินทางเรือ เดินทางทะเล และมีคนไปสังเกตการณ์ที่ท่าเรือ พวกแม่ๆ ทั้งหลายก็พากั๋นไปร้องไห้อาลัยรักลูกๆ ที่บนเรือ แต่พวกวัยรุ่นเหล่านั้นแทนที่จะเห็นใจพ่อแม่ กลับหัวเราะคุยเล่นกับเพื่อนๆ อย่างสนุกสนาน ไม่สนใจในความห่วงใยของแม่ คล้ายจะเห็นว่าแม่ของตัวเองเป็นลาแก่ๆ ที่ไม่มีประโยชน์อะไร มีแต่จะนำความรำคาญใจมาให้ แม้แต่แม่ร้องไห้ก็เห็นเป็นการขบขัน ผู้ที่ไปเห็นเหตุการณ์มาแล้วก็เศร้าใจ แต่ข้าพเจ้าคิดเอาเองว่า บุตรสาวบุตรชายของยายซิมคงเดินทางไปพร้อมกันในเที่ยวเรือนั้นด้วย ต่อจากนั้นข้าพเจ้าก็ไม่เห็นยายแม่ครัวนำข่าวจากตลาดมาเล่าให้ฟังอีก คิดว่าเหตุการณ์มันคงจะลงเอยเพียงแค่นี้ เวลาก็ล่วงเลยมาเป็นปีๆ วันหนึ่งก็มีข่าวตื่นเต้น ซึ่งยายแม่ครัวรับข่าวมาจากยายซิมที่ตลาดเล่าให้ฟังว่า วันนี้ยายซิมแกได้เรียกเข้าไปหลังร้านแล้วก็บอกว่า ได้รับจดหมายจากลูกสาว แอบฝากพวกที่หลบหนีจากแผ่นดินใหญ่ แล้วก็ส่งมาทางไปรษณีย์จากฮ่องกงถึงแก ลูกสาวรำพันมาในจดหมายเล่าถึงความทุกข์ยากลำบากแสนสาหัสให้แกฟัง ตอนหนึ่งมีใจความว่า พอหนูไปถึงแผ่นดินใหญ่ เหตุการณ์ที่นึกฝันไว้ว่าจะได้รับความดูแลอย่างสุขสบาย ตามที่ตัวแทนรับรองในเมืองไทยก่อนจะออกเดินทาง ก็พังทลายลง เหตุการณ์ต่างๆ ที่เขาโฆษณาเงียบแบบกระซิบ เมื่ออยู่ในเมืองไทยนั้นตรงกันข้ามหมด พลเมืองที่แผ่นดินใหญ่เห็นมีแต่หน้าเศร้าๆ ยิ้มไม่ออกเป็นส่วนมาก ทุกคนต้องทำงานหนักจึงจะมีข้าวกิน แต่อาหารก็ไม่พอที่จะอิ่มท้อง ที่อยู่ที่นอนก็เหมือนรังหนู ไม่ได้เจริญรุ่งเรืองเหมือนอย่างที่ว่าไว้